చూస్తున్నారు కదా ఈ డ్యాము, ఇదంతా సోమశిల డ్యాము. ఇక్కడి నుంచి ఈ సరౌండింగ్ ఏరియాస్ అంతా సోమశిల డ్యామే. ఇక్కడి నుంచి ఆ కొండ లాస్ట్ కనిపిస్తుంది కదా, ఆ కొండ దూరం ఎంత లెంత్ అనేది ఉందో అదే లెంత్ అక్కడి నుంచి లెఫ్ట్కి ఉంది, ఇటు నుంచి రైట్కి ఉంది. సేమ్ లెంత్, అంత బడగుండే. నీళ్ళు చూడండి ఎంత ఇదిగా ఉంది, ఎంత స్పష్టంగా ఉంది. సుమారు 78 టీఎంసీ నీళ్ళు అనేది ఈ డ్యామ్ యొక్క స్టాకేజ్. ఇది ఓవరాల్ వచ్చి ఈ డ్యామ్ అని పట్టే నీళ్ళు వచ్చి 78 టీఎంసీలు. చూడండి ఇక్కడి నుంచే ఈ కొండలు, ఆహ్లాదకరమైన ప్రాంతము. ఇక్కడ వచ్చి చేపలు పట్టుకుంటా, ఇక్కడ వలలు వేసుకుంటా పెద్ద పెద్ద చేపలు ఇక్కడ పడుతుంటారు. ఇదే డ్యామ్ వచ్చి 5 లక్షల ఎకరాలు అనేది ఈ డ్యామ్ మీద ఆధారపడి వ్యవసాయం చేస్తున్నాయి. ఇదే నీళ్ళు కూడా మెడ్రాస్కి అనేది పంపబడుతున్నాయి. ఇక్కడ ఇటు సైడ్ పోతే రాజంపేట, కడప, బద్వేలు, అనంతపూర్ అటుపక్క డిస్టిక్లు అన్నిటి వాటర్ అంతా ఇక్కడ చిన్న చిన్న ఏర్లు కూడా ఇక్కడ ఈ డ్యామ్లోకి వస్తుంటాయి. ఈ డ్యామే ఈ నెల్లూరు జిల్లానికి నీరు అనేది పుష్కలంగా ఇస్తుంది. మెడ్రాస్కి కానీ నెల్లూరు జిల్లాకి మొత్తం వచ్చి ఈ డ్యామ్ మీద ఆధారపడి ఉన్నారు జనాలు. చూడండి ఎంత బాగున్నాయో. లాస్ట్ టైం వచ్చి 78 టీఎంసీ నీళ్ళు అనేది ఓవర్ఫుల్ అయిన దానివల్ల మొత్తం ఇక్కడ వచ్చి 11 గేట్లు ఉన్నాయి. ఈ పక్క 11 గేట్లు ఎత్తాల్సి వచ్చింది. ఈ 11 గేట్లలో ఒక్క గేట్ మట్టుకు ఈరోజు ఎత్తారు. చూడండి ఎంత ఇదిగా పోతున్నాయి నీళ్ళు, ఎంత ఇదిగా పోతుంది చూడండి. అటుపక్క మీకు రాళ్ళు అనేవి కనిపిస్తున్నాయి కదా, ఆ రాళ్ళు అనేది మొత్తం 11 గేట్లు ఎత్తినప్పుడు ఆ పైన వేసినటువంటి కాంక్రీట్ అంతా కొట్టుకొని పోయి ఆ రాళ్ళు బయటపడ్డాయి. చూడండి మీకు కనిపిస్తున్నాయి. ఇక్కడి నుంచి డైరెక్ట్గా ఇప్పుడు పెన్నా నదికి వెళ్ళేది ఇక్కడి నుంచి, ఇది మెయిన్ డ్యాము. ఇక్కడి నుంచి వచ్చి పెన్నా నదికి అనేది వాటర్ అనేది అక్కడి నుంచి సప్లై అయిపోతా నెల్లూరు డ్యామ్లోకి వెళ్ళిపోతాయి. మీకు కనిపిస్తుంది ఎంత బాగుంది చూడండి డ్యాము, అర్థమవుతుందా?